돌멩이가 대구르르 반짝반짝 햇빛이 반짝반짝 돌멩이에 햇빛이 쏟아져요 아 따끈따끈해 자그락자그락 조그만 돌멩이들이 노래 불러요 물속에서도 자그락자그락 발가락 사이로 자그락자그락 조그만 돌멩이 깜장돌멩이 조그만 돌멩이 얼룩돌멩이 여기있다 엄마 돌멩이 엄마 따라 졸졸졸 아기 돌멩이 소풍가요 돌멩이 위에 돌멩이 돌멩이 위에 또 돌멩이 아슬아슬 탑을 쌓아요 아 탑이 무너져요 와르르 대구르 탈싹 햇빛이 따끈따끈 돌멩이가 따끈따끈 엄마 추워? 엄마 손에 돌멩이 하나 꼭 쥐어줘요 엄마 손에 돌멩이 하나 꼭 쥐어줘요 남자 손에 돌멩이 정말 좋음 탑이 안 맞고 놓을 수 있잖아요 뚝뚝이 끝난 건가요? 감사합니다.